నమ్మకమే పెట్టుబడిగా, విలువలే పునాదులుగా చేసుకుని ఎంతో మంది కస్టమర్ల విశ్వాసాన్ని చూరగొన్న సంస్థ జిఆర్ గ్రూప్. అలాంటి జిఆర్ గ్రూప్ సంస్థ ప్రతిష్టాత్మకంగా చేపట్టిన మరో ప్రాజెక్ట్ శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. హైదరాబాద్ వరంగల్ నేషనల్ హైవే 163కి అతి దగ్గరలో అత్యంత పవిత్రమైన తెలంగాణ ఐకాన్ యాదాద్రి టెంపుల్ కు కేవలం 30 కిలోమీటర్ల దూరంలో, జనగామ నుంచి కేవలం 5 కిలోమీటర్ల దూరంలో, నిడిగొండలో ప్రకృతి వడిలో శబ్ద కాలుష్యానికి దూరంగా ప్రశాంతంగా గడపాలనుకునే వారి కోసం మొదలైన ప్రాజెక్ట్ శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. రఘునాథ్పల్లి, నిడిగొండ, శ్రీమన్నారాయణపురం గ్రామాలను కలుపుకొని నిర్మించబడిన శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్ పచ్చదనానికి అత్యంత ప్రాముఖ్యత ఇచ్చింది. గ్రాండ్ వెల్కమ్ ఎంట్రన్స్ ఆర్చ్, 100% వాస్తు, వాటర్ స్టోరేజ్ సిస్టమ్, 50-30 ఫీట్ రోడ్స్, చెట్లకు ఫస్ట్ స్టాండర్డ్ డ్రిప్ ఇరిగేషన్ సిస్టమ్, 24/7 హై సెక్యూరిటీ, పిల్లల ఆట స్థలాలతో పాటు పచ్చని పచ్చిక బయళ్లతో అందంగా తీర్చిదిద్దబడింది శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. ప్రకృతిని సంరక్షిస్తే అది మనల్ని సుసంపన్నం చేస్తుంది. అందుకే ఖర్జూర, కొబ్బరి, అంజీరా, జామ మరియు ఇతర చెట్ల పెంపకానికి అత్యంత ప్రాధాన్యత ఇచ్చింది శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. ఆధునిక సౌకర్యాలు తమ వినియోగదారులకు అందించాలనే సంకల్పంతో సువిశాలమైన జిఆర్ ఇన్ఫినిటీ రిసార్ట్ ని అందిస్తోంది. ఇందులో క్లబ్ హౌస్, రెస్టారెంట్, కన్వెన్షన్ హాల్స్ తో పాటు యోగా అండ్ జిమ్ సెంటర్, గేమ్ ఏరియాస్, ఓపెన్ ఎయిర్ థియేటర్ వంటి లగ్జరీ మరియు కంఫర్ట్ ఎమ్యూనిటీస్ ను అందిస్తోంది శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. హైదరాబాద్ కి కేవలం 70 కిలోమీటర్ల దూరంలో, యాదాద్రి టెంపుల్ కు కేవలం 30 కిలోమీటర్ల దూరంలో, జైన్ మందిర్ కొలన్పాకకు కేవలం 26 కిలోమీటర్ల దూరంలో, సిద్దిపేట డిస్టిక్ కు కేవలం 58 కిలోమీటర్ల దూరంలో, కొమరవెల్లి మల్లన్న టెంపుల్ కు కేవలం 43 కిలోమీటర్ల దూరంలో, హనుమకొండకు 45 కిలోమీటర్ల దూరంలో, అంతర్జాతీయ ఖ్యాతితో యునెస్కో గుర్తింపు పొందిన రామప్ప గుడి, ఇదే ఘనమైన చరిత్ర కలిగిన దేవతామూర్తులు శ్రీ సమ్మక్క సారళమ్మ పవిత్ర ప్రాంతానికి కేవలం 115 కిలోమీటర్ల దూరంలో మరియు ఆహ్లాదకరమైన ఆరోగ్యకరమైన వాతావరణంలో జిఆర్ గ్రూప్ సంస్థ సృష్టించిన శ్రీ శ్రీనివాస నేచర్ వ్యూ రిసార్ట్ అండ్ ఫార్మ్ ల్యాండ్స్. భూ భాగస్వాములు కండి, మీ జీవితాలను మార్చుకోండి. వివరాలకు సంప్రదించండి 8977897718. మా వెబ్సైట్ www.grgroup.org.in.